你同在，運行在這地，我敬拜你，我敬拜你。你同在，動工在這地，我敬拜你，我敬拜你。你是開路者，行神蹟的神，持守應許，黑暗中的光，我神，這就是你啊。你是開路者，行神蹟的神，持守應許，黑暗中的光，我神，這就是你。你同在，觸摸每顆心，我敬拜你，我敬拜你。你同在，醫治每顆心，我敬拜你，我敬拜你。你同在，轉化我們生命，我敬拜你，信仰。你是新生記的神，你持守所有應許，哦，這就是你啊。這就是你啊。開路者，新生記的神，持守應許，黑暗中的光，我神，這就是你啊。你是開路者，新生記的神，持守應許，黑暗中的光，我神，這就是你啊。你恩典足夠一切所需，因你話語我相信，我等候你再次親近。因你靈我得更新，我在你腳前跪拜，在你腳前跪拜，在此我願敬拜你。你與我同行，你的光指引，因你話語有能力，我的恢復，我的救將肩跪拜，再次我願敬拜你。哈利路亞，Shalom，兄弟姊妹，𠊎相信上帝有祝福自家大家，阿們。歡迎各位兄弟姊妹，有時就來到這自家來敬拜自家上帝，自家來讚美自家上帝，自家齊齊來講哈利路亞，哈利路亞。將兄弟姊妹自家講一起來，這可以看自家左邊、右邊，講一下，歡迎各位姊妹。呀，自家愛來敬拜自家上帝，自家齊齊來講哈利路亞。大家自家來拍手分自家上帝，哈利路亞。自家來開開心心來接耶穌上帝，阿們。自家來接主耶穌上帝。自家來榮耀耶穌名字，係為啥自家上帝？主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。自家來接主耶穌上帝。自家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。自家來接主耶穌上帝。自家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。自家來接耶穌上帝。自家來接主耶穌上帝。自家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。自家齊齊來拍手，讚美和散那，讚美和散那，讚美和散那，榮耀个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。自家齊齊來讚美上帝。讚美和散那，个名字安歸𠊎个心裡，這名係耶穌，這名係耶穌，耶穌个名字安歸𠊎个心裡。𠊎有一隻个朋友恁專心，佢也毋識放忒𠊎單儕在裡。係𠊎試著有苦難，係𠊎試著單儕裡，佢每步佮𠊎做伴就來看顧。𠊎有一隻个朋友，𠊎有一隻个朋友恁專心。 愛記得上帝識離開自家。係自家有苦難， 係𠊎試著有苦難，係𠊎試著單儕裡，佢每步佮𠊎做伴就來看顧。這名係耶穌，這名係耶穌，耶穌个名字安歸𠊎个心裡。這名係耶穌，這名係耶穌，耶穌个名字安歸𠊎个心裡。 自家齊齊來讚美上帝。 這名係耶穌，這名係耶穌，耶穌个名字安歸𠊎个心裡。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 耶穌个名字安歸𠊎个心裡。耶穌个名字安歸𠊎个心裡。 哈利路亞！ 感謝你，耶穌上帝。𠊎相信有在你上帝家所創造，弟兄姊妹，請自家慢慢坐轉去。哈利路亞！自家來感恩分上帝。哈利路亞！上帝有在你佮自家同在。上帝有牽帶自家兜儕。上帝有聽自家个禱告。上帝，𠊎來了，來到你，𠊎敬拜你，𠊎兜相信你。上帝有在你。上帝，𠊎來了，上帝有在這。𠊎毋使來驚，𠊎毋使來驚，因為有上帝。𠊎毋使要憂慮，上帝在𠊎心裡。𠊎毋使要擔心，佢安慰𠊎心。𠊎真實孤單，佢牽帶𠊎。𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。 𠊎毋使來驚，自家直接講，𠊎毋使來驚。 𠊎毋使來驚，因為有上帝。𠊎毋使憂慮，上帝在𠊎心裡。𠊎毋使擔心，佢安慰𠊎心。𠊎真實孤單，佢牽帶𠊎。𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。𠊎讚美哈利路亞， 𠊎讚美上帝。 𠊎讚美哈利路亞，耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。你𠊎上帝。哈利路亞。 你就係𠊎兜儕个上帝，你就係𠊎兜儕个上帝。𠊎兜儕來敬拜你，𠊎兜儕來讚美你。哈利路亞！哈利路亞。耶穌上帝，全能个上帝，哈利路亞！能夠做神蹟个上帝，𠊎兜恁相信你，耶穌上帝。 𠊎毋需要來驚驚。 對啊，主，今當晝佮你兜儕聽這聚會个人講，你會有發著病，會有鼻毋著个病，會有發燒个病，會有頭那痛个病，會有骨痠軟个病。今當晝你聽好好，你屋下聽這online聚會个你聽好好，啊，你今日你也聽好好，會有發病个，麼个病都好，這个歌讚美个歌講喊你毋使驚，毋使擔心，上帝有照顧你，上帝有佮你同在，上帝有醫治你。毋使驚，毋使擔心，上帝能夠醫治你。在耶穌基督个名，𠊎禱告每隻發病个，耶穌基督个名，這个病傷醫治你，這个病得到好，這个病得到醫治，神蹟發生在這个生活中，在這个身體，神蹟發生，好忒，耶穌基督醫治你。主耶穌上帝，全能个上帝，醫治若个病，摸觸若个病，若身體得到強壯，若身體得到健康。在耶穌基督个名，你得神蹟，你得神蹟，你得身體健康。在耶穌名，耶穌基督名，你得好。哈利路亞！𠊎相信，從這下，若个身體可以恢復好了，若个身體得到一門強个，若个身體得到強，若个信心，單靠信主耶穌，依靠主耶穌，耶穌能夠醫治你，若个病得到好，若个病得到醫治。哈利路亞！ 你就恁奇妙，在𠊎心中裡。 這奇妙个上帝，在自家个心中裡面。 耶穌𠊎上帝， 耶穌自家个上帝，你就恁奇妙，奇妙个上帝，有在若个心中，有佮你同在，有醫治你。 耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。 拍手分主耶穌，拍手分主耶穌，佢恁惜自家个主，佢能夠分自家健康，能夠分自家開心，能夠分自家平靜，能夠恢復自家个身體。哈利路亞！哈利路亞！𠊎相信上帝做了神蹟，聖靈有到你兜儕个家中，聖靈有到你兜儕个心中裡底，有恢復你兜个病。拍手分佢，say哈利路亞！感謝若个神蹟，感謝若个醫治。 阿們。 𠊎相信每隻發病个得到好了个身體。 阿們。 𠊎相信佢得到若个神蹟，阿們。透過若个寶血包圍佢兜，保佑佢兜，分佢兜看若个恩典。今日當𠊎兜愛聽若个話語，你分𠊎兜好好耳空个聽，𠊎兜个心內放好來，使到𠊎兜接若个話語，𠊎兜个信心越增加強。膏抹若个僕人傳若个話，在這裡个聽，在屋下聽，齊齊得福。阿們。拍手分主耶穌。哈利路亞。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告。哈利路亞！拍手分主耶穌。Yes。呀，上帝祝福大家，請坐。相信上帝个恩典最好分自家，自家能夠來得聽上帝个話語，回到在這兜聖堂裡肚，佢最好个恩典都係分自家。當然啦，因為自家有強个身體，有隻愛个心，你接佢話語，你得福。哈利路亞！自家來拍手，接佢个僕人上來講話。哈利路亞！再響拍手。 哈利路亞！感謝上帝。吂講知道愛流目汁，恁感謝主。拍手加一輪分主耶穌上帝。哈利路亞！感謝上帝，主耶穌恁惜自家，阿們。自家有恁好个機會，有恁寶貴个時間，自家能夠來讚美上帝，阿們。自家能夠聽上帝个話語，自家能夠來榮耀佢，阿們。𠊎問上帝，ketika平哥喊𠊎sharing，愛講上帝个話語，𠊎問上帝愛講麼个好。Jadi上帝ingatkan𠊎，分𠊎佮分弟兄姊妹，阿們。𠊎講到个話語呢，都係講到時間。Waktu adalah emas。Waktu adalah emas，時間都係金，tapi講到金都係恁低價、恁寶貴。Berarti自家个時間都係恁寶貴。阿們。自家有隻時間，berarti自家有隻機會，著啊，弟兄姊妹。𠊎愛Shalom屋下，聽這个聚會有个。Shalom屋下啊，上帝祝福你。Mungkin有正第一輪聽這个聚會个，正第一輪聽上帝个話語个，上帝祝福你，上帝惜你，這都係若个機會，分你有隻上帝分你隻機會，你曉聽上帝个話語。阿們。上帝分你隻機會係麼个呢？講到一隻kesempatan都係一隻機會。講到機會，都分自家有曉講兼一隻決定。阿們。自家今晡日mungkin正第一隻人，正第一輪聽上帝个話語。今下，這就係弟兄姊妹个機會。阿們。自家聽到上帝个話語，自家曉兼隻決定，自家來，愛一條心，愛來信主耶穌。阿們。拍手分主耶穌上帝。哈利路亞。感謝上帝。𠊎知上帝真正係惜自家恁多儕，弟兄姊妹。上帝分自家一個機會，自家在世間裡，自家能夠曉榮耀佢，自家曉能夠來讚美佢。𠊎記得這個話語，自家來開啊，在Efesus 5 ayat 16。哈利路亞。Efesus 5 ayat 16. Dan pergunakanlah waktu yang ada, karena hari-hari ini adalah jahat. Ketika𠊎得到這個話語之時，𠊎毋係langsung得到，這幾日langsung得到，這禮拜得到。Sebelumnya，這個傳染病啊，吂有來到自家印尼裡啊，該之時在中國啊，𠊎都得到這個話語。Tapi𠊎毋知上帝个答案係麼个，𠊎做麼知裡有上帝講𠊎聽這個話語，𠊎得到這個話語，𠊎做麼無曉麼想个，做麼𠊎就知，係memang看到這個世間恁得人驚，𠊎兼一個決定，𠊎就愛親密佮上帝，𠊎愛真實一條心，愛尋主，愛拜主，愛相信上帝，𠊎愛揸穩穩𠊎个相信心對上帝。這個話語呢，講到呢，perhatikanlah，毋係，不要，哦，pergunakanlah waktu yang ada。Waktu yang ada berarti有个時間。Waktu yang ada berarti waktu adalah kesempatan。時間恁寶貴，時間都一隻機會。因為大家自家做上帝个細人仔，係上帝有分自家機會，在世間裡，到今晡日，因為上帝个恩典，阿們。因為到上帝个恩愛恁大分自家，oleh karena kasih karunia，自家能夠有今晡日，阿們。上帝，selagi上帝還有分自家一隻機會，在世間裡底，自家愛一條，真真一條心來相信佢。阿們。自家愛一條心來相信主耶穌，自家毋好浪費啊！上帝分自家个時間，自家有今晡日，因為到上帝个恩典，像前个幾禮拜，平哥牧師講个，莫浪費上帝分个kasih karunia。Jadi自家愛好好來用自家个時間啊，阿們。自家selagi自家有時間，有機會，有時間，berarti有个機會咯。自家還曉來到上帝个面前，還曉來上聖堂，來自家來拜主，阿們。Mungkin有兜位恁久無上聖堂了，恁久無來拜主，因為到講karena恁樣个情況，這个virus atau這傳染病。Selagi自家還有一隻機會，自家來，自家拜主，阿們。自家來到主个面前，自家毋好浪費這个時間啊！Karena時間過忒一日啊，自家無買到轉了啊！阿們。自家愛好好用自家个時間，自家講單儕講，𠊎愛好好來用𠊎个上帝分𠊎時間。過了自家做上帝个細人仔，selagi有機會，自家好來侍奉上帝，自家愛專心，愛一條心來侍奉上帝。阿們。自家上帝分自家機會，上帝自家選自家，自家還有世間裡歇到，毋係講，哦，淨𠊎選你做𠊎个細人，就淨到該位置，毋係，上帝選自家，愛做佢个工作，阿們。愛榮耀佢，selagi自家還有機會在世間裡，自家愛侍奉自家个上帝，愛一條心來侍奉佢，阿們。自家侍奉上帝，毋係講他淨自家，哦，係，𠊎這禮拜，𠊎有jadwal，𠊎來侍奉上帝。Mungkin，哦，𠊎唱歌，mungkin𠊎usher，mungkin𠊎terima tamu，哦，mungkin𠊎 WL，atau mungkin𠊎教牧師个人，毋係打淨啊，該兜自家侍奉上帝，阿們。自家侍奉上帝，講到恁luas，自家屋下，自家乜侍奉上帝。自家侍奉上帝，自家melayani，自家屋下人，自家乜侍奉上帝。上帝愛自家侍奉佢，上帝選自家做佢个細人，上帝愛自家侍奉佢，阿們。愛榮耀耶穌个名，愛傳道到分人知，bahwa在耶穌基督，自家有得救、永久个生命，阿們。自家在屋下，mungkin自家个還有阿媽，atau自家還有自家个姊妹，吂識聽上帝个，吂識主耶穌个，啊，該就自家个工作，自家愛傳分佢知，自家該就自家melayani Tuhan了。毋係講看看愛來，𠊎來聖堂𠊎就melayani Tuhan哦，𠊎做工作哦，每一禮拜一輪哦，atau一禮拜兩輪，毋係，自家在自家个生活中，自家就係做上帝个工作。阿們。𠊎朋友有一隻講，欸，𠊎吂曉去聖堂melayani，𠊎愛打理吾媽。你打理若媽，若媽發病，你就侍奉上帝。你用上帝个愛來侍奉若，你仰个侍奉上帝，你來照顧若媽，你打理若姆，你打理若媽，該就侍奉上帝了。因為到主耶穌恁惜若媽，主耶穌惜你，𠊎講，該就一樣侍奉，毋使講看看愛來聖堂，𠊎正喊到侍奉上帝，毋係，毋係淨恁樣形。阿們。𠊎五晡日，𠊎一隻細老妹，恁像佢聽咧聚會到今下。佢毋識，佢恁形聽耶穌，tapi佢過一對啊，無麼樣班人愛聽係doa分佢兜，佢毋會拿毋識拿佢吼。Tapi咧，𠊎个坐到該一時啊，𠊎講，𠊎毋得，今隻點鐘𠊎來坐等啊，該過隻點鐘，該上帝先𠊎轉去先啊。今日𠊎無講了，佢聽上帝个愛安排分佢了，𠊎毋曉，𠊎就坐等，𠊎就講，𠊎坐來。你𠊎doa分你，毋使啦，毋會啦，毋會樣。毋會話，上帝祝福你，上帝惜你吧，來𠊎禱告你。啊，佢愛，𠊎就doa分佢。哎喲，𠊎就盡興，karena𠊎毋會咧，有个機會咧，在𠊎面前咧，該𠊎放過忒啊。Karena咧，該下一隻點鐘面前咧，發生麼个咧，自家毋知哦啊，毋會該𠊎又無做到樣形啊，jadi𠊎毋會浪費該上帝分𠊎時間。𠊎相信，這就上帝愛自家每一隻人做个，阿們。傳佢个愛分人，分自家屋下人得，過分自家个隔壁人，atau分前asal自家啊，為著遇到有人，自家識个人，自家有機會，自家無來放過，自家就愛來傳耶穌分佢，自家doa分佢，阿們。這下講到melayani Tuhan吼，𠊎間恁久無有去besuk，besuk人樣形啊咧，去看自家个姊妹，佢有得信了主个了，啊，有兜个吂信主个，自家去besuk佢。Kan selama ini，吾倈間還有補習，吾倈間補習時，𠊎時間呢恁麼哦，恁padat兜那呀。Tapi𠊎毋會講仰个，毋曉有時間愛去besuk一隻人啊。吾倈udah考試考秋了，jadi𠊎間過閒咯，這隻日子𠊎拜一𠊎間先閒咯。𠊎berdoa，𠊎拜主啊。Tapi主耶穌講啊，你這下就愛去besuk人。𠊎langsung佮平哥牧師講，𠊎講，𠊎試著咧，毋等忒咯，karena咧𠊎試著咧，主啊，愛喊𠊎去besuk人啊。Memang𠊎知，這下就恁樣个呢，傳染病，也就無人家，semua orang愛terima人呀，tapi自家曉，先通知，先打電話，可以去佢屋無，可以去看佢無。啊，自家曉先通知，kalau有兜毋曉，自家曉lewat電話，自家打分佢，自家曉問佢kabar，自家曉doa分佢。阿門。Karena自家上世照顧，mungkin弟兄姊妹，有兜仔恁久，自家無見面，自家曉，自家來上世禱告，自家曉saling menguatkan，使到佢曉扎穩佢个信心。有兜發病，自家係曉去看佢个，佢做得曉去佢屋个，自家來看佢。因為做麼个呢？Ketika自家去看佢之時咧，自家曉doa分佢，自家曉分佢一隻semangat啊。Jadi使到佢曉相信，bahwa主耶穌能夠救佢，主耶穌毋識離開佢，主耶穌有祝福佢。經過自家曉講佢聽，佢曉扎穩佢个信心對上帝。阿門。主耶穌恁惜自家，阿門。主耶穌分自家機會，自家莫浪費，阿門。自家曉侍奉上帝个人咧，自家恁快樂个人啊。Ketika𠊎佮平哥講，𠊎兜儕去besuk人較點，𠊎去besuk了人轉啊。𠊎係毋係恁閒，𠊎毋係講𠊎盡閒个人哇，𠊎毋係講𠊎聽講𠊎無做麼个，𠊎乜有生事，tapi咧𠊎恁快樂，𠊎講啊，𠊎有得做了事啊，做了𠊎事，𠊎有得賺鐳生活咧，𠊎做了啊，𠊎有時間啊，𠊎講啊，𠊎愛啊，asal湊𠊎去看人，besuk人，besuk自家姊妹，atau哪儕樣人咧，自家去doa佢樣咧，看佢，𠊎恁快樂，𠊎講，平哥，𠊎真正个快樂啊，meskipun咧，𠊎做事，𠊎毋閒，tapi𠊎ketika有該3點鐘，該3點鐘，𠊎就愛榮耀耶穌个名，𠊎就愛做分主。阿門。𠊎相信弟兄姊妹也有恁樣形个一個愛心，佮一個kerinduan，愛侍奉上帝。著啊，弟兄姊妹。因為到這就耶穌愛个，阿門。耶穌愛自家每一隻人，愛榮耀佢，愛做佢个工作，阿門。哈利路亞！感謝上帝。那，自家mungkin弟兄姊妹，ya，自家有得信了主个人了，mungkin自家分這个keadaan啊，ya，搣自家，自家jangan sampai啊，這个情況啊，搣自家這，毋敢出動啊，囥咪咪間肚个囥啊。自家上帝个anak，阿門。自家愛想，自家上帝个細人啊。毋分日前兩日，拜到doa malam个，自家牧師講麼个？自家pahlawan啊，邊個pahlawan講麼个？啊，自家英雄啊，自家pahlawan啊。Ketika佢講到自家pahlawan啊，𠊎有想到𠊎啊，𠊎个單儕咧。Kalau𠊎屋下，係𠊎啊咧，驚啊！Kalau係𠊎，𠊎驚，𠊎薄弱啊，𠊎仰般人𠊎愛曉救吾屋，帶吾屋下人來拜主啊！𠊎想啊，𠊎上帝个細人啊，𠊎有全能个主啊，有全能个聖靈啊，有在吾个心中肚。阿門！𠊎相信有全能个主，全能个聖靈，有个在弟兄姊妹个心中肚，有能夠幫助弟兄姊妹，mampukan。阿門！自家有得聽了恁多上帝个話語了，自家知，自家愛想，自家上帝个細人，自家光啊，自家anak-anak terang啊，terang都講到自家上帝个細人，這光都講到耶穌佢个單儕，有耶穌在自家个心中肚裡了，jadi自家愛想啊，阿門。毋好sampai啊這，自家這，分這个keadaan啊，這firman udah講ya。Karena hari-hari ini adalah jahat. Memang係，這下自家看這个世界，一日過一日發生緊。Jangan自家上帝个細人啊這，tertipu啊，分這keadaan搣自家毋敢出動啊。自家屋下囥咪咪啊， Padahal自家都一隻英雄啊，上帝个細人啊，自家都愛menguatkan，自家看人家薄弱个人，這世間人恁多吂識了主耶穌个人，自家愛來分佢隻堅強，愛分佢隻信心，愛介紹佢主耶穌能夠分佢一個力量，對付這個一切一切个問題，這個情況。阿們。Jadi自家愛知啊，拍手分主耶穌。𠊎同𠊎朋友sharing，𠊎同𠊎朋友講，毋好karena這個情況啊，記得啊，memang係iblis，佢有rencana。Jangan karena這個keadaan啊，這搣自家anak-anak Tuhan啊，毋敢謙卑啊，毋敢出動啊，屋下囥咪咪啊。自家愛想，阿們。自家上帝anak，自家來講，𠊎上帝个anak。啊，上帝有牽帶自家，阿們。過了係麼个呢？往晡日禮拜有个講到，自家上帝个anak，自家毋係愛等人家來，恬恬分人，來分自家，愛semangat自家，自家都愛semangat人囉，因為到自家上帝个anak，自家pembangun啊，講到啊，往晡日平哥講个道个啊，自家pembangun，𠊎就先講係啊，𠊎恁像𠊎這時恁樣merasakan到，自家都愛membangun人囉，愛帶人來分主耶穌囉。Masa自家又愛顛倒分人家來，又愛搣自家，menguatkan自家，愛恬恬講自家，自家都愛來講，愛講耶穌个全能个主來分人家聽囉。阿們。自家愛傳上帝个話語，自家上帝个細人。Memang這世間恁多問題，tapi𠊎相信啊，世間啊，可以恁多問題啊，世間啊，gelap啊，暗啊，tapi上帝光，阿們。Ketika上帝个光啊，也晟光啊，該暗pasti會走，阿們。Ketika該驚一來啊，自家上帝細人企一穩啊，企一正，該問題pasti在自家腳底下，阿們。拍手分主耶穌，哈利路亞。自家愛想，自家愛bangkit啊，係麼个東西搣自家薄弱愛這恁久？搣自家apa問題？Atau mungkin自家ekonomi，atau自家看這个情況恁多聽這聽該，搣自家个薄弱，搣自家个信心薄弱，搣自家毋敢bangkit，搣自家毋敢melangkah，自家愛想，阿們。自家愛bangkit，自家愛跳過一切个問題。該開始開開話語，Efesus 5 ayat 14. Itulah sebabnya dikatakan, "Bangunlah, hai kamu yang tidur, dan bangkitlah dari antara orang mati, dan Kristus akan bercahaya di atas kamu." Amin. 上帝話語講到，bangun，自家愛醒，愛䟘，bangkit。阿們。Hai kamu yang tidur。這睡目都講到係麼个呢？這𠊎得到呀。Kalau一隻人睡目曉做麼个喲？毋曉kan？啊，自家靈啊，莫sampai自家靈啊，這睡目啊，像頭先𠊎講个啊，見到該囥咪咪毋敢出个啊，該毋曉做麼个个啊。Jadi上帝毋愛自家恁樣形，阿們。上帝毋愛自家做佢个細人呢，睡目啊，自家靈睡目啊，自家靈愛醒，愛䟘。Ketika自家敢melangkah，自家係䟘，自家係醒，耶穌个光tetap會產出來，阿們。Tetap會terpancar出來个。這兜暗个pasti佢都會走，相信哦，弟兄姊妹。拍手分上帝。耶穌上帝都係奇妙个上帝。耶穌上帝全能个主，佢能夠做一切，阿們。自家愛曉記得哦，自家愛親密个話，佮上帝吧，自家正能夠曉有個敢个心來謙跳過去一切个問題，自家能夠敢醒，敢䟘bangkit，自家愛親密佮上帝，自家selalu親近聽，吾上帝全能个主，上帝能夠做一切，上帝ajaib， luar biasa, dahsyat。上帝講，你莫淨聽，上帝愛自家經過，阿們。上帝愛自家經過，佢个奇妙佢做个，在自家个啊，生命中裡啊，生活中裡啊。上帝毋會，毋會淨自家，哦，𠊎淨知，𠊎知𠊎耶穌全能，哦，𠊎知𠊎耶穌能夠做奇妙个，𠊎知𠊎耶穌能夠做無可能變有可能个。耶穌上帝講，毋好淨知，佮佢講一個別个，毋好淨愛知，毋好淨聽。自家單儕愛ngalami，阿們。𠊎相信，ketika自家有親密佮上帝，上帝話語講啊，ketika自家親密佮佢个人啊，佢這有佮自家親密啊，佢akan講自家知佢个秘密啊。阿們。Memang這下盡講自家知，𠊎愛仰般形行，𠊎愛仰般形撿啦，你喊𠊎bangkit，你喊𠊎啥，喊𠊎行，愛喊𠊎melangkah，𠊎仰般melangkah，先親密佮上帝。自家真真專心來親密佮佢，ketika自家親密佮佢啊，𠊎相信啊，恁多上帝佮自家講个話，自家這知啊，上帝分自家个時間啊，自家有今晡日啊，自家个時間啊，愛仰般形來用啊，上帝會講自家知。阿們。上帝會講自家知，哦，係，你愛仰般形行，你愛仰般形做。Kalau係上帝親密佮上帝，𠊎相信，自家做上帝个細人，毋會屋下囥咪咪。毋會該，毋敢出，毋敢麼个，毋敢做麼个，malah驚，連聖堂毋敢來。𠊎相信毋會恁樣形。Karena佢知，上帝akan講佢知，佢个rahasia，rahasia。阿們。耶穌上帝最能个了，阿們。哈利路亞，拍手分主耶穌。哈利路亞。記得呀，自家莫睡目，自家愛醒。阿們。自家个靈愛醒。Ketika𠊎相信自家親密佮上帝，自家个靈毋會睡目。自家个靈tetap menyala-nyala。自家頂毋核啊，tetap呀，一隻禮拜無來上聖堂，𠊎試著會試著頂核咯，心焦來咯，愛來拜主咯。阿們。像𠊎个，麼个，講晒个禮拜个啊，𠊎姊妹兜啊，mana頂一核佢講，一隻禮拜無來，參充都luar biasa个啊，參充就愛主个人啊，愛做主个工作，愛榮耀主个，阿們。哈利路亞！拍手加熱烈分上帝。哈利路亞！Ketika自家敢melangkah，自家係行，自家係醒，自家就看等上帝做个奇妙奇妙个，在自家生活中。阿們。Ketika𠊎相信啊，到自家這毋係淨聽上帝恁奇妙，毋係淨聽上帝全能个主。Ketika自家本人啊這，有mengalami這，𠊎相信啊，自家敬拜主，自家來讚美主這，毋會biasa-biasa。自家聽到上帝个話語這，自家个roh啊，akan menyala-nyala，自家信心增加增加。阿們。啊，該就係一隻tanda-tanda个人，kalau係講佢經過上帝做个，在佢个生活中个，佢頂核，𠊎試著，麼个東西毋曉能夠攔佢來到主个面前啊。Kalau係講佢有經過上帝做个奇妙个，在佢个生活中。阿們。哈利路亞。Kalau自家係無親密佮上帝，自家無係專心來，一條心來尋上帝，親密佮佢，𠊎相信，無，你無能夠曉講經過耶穌奇妙个，你cuman曉淨聽。Tapi𠊎相信，耶穌毋會，耶穌个話語都講了，自家harus bangun dan bangkit。阿們。毋好睡目，自家berarti自家愛醒啦，自家愛來真真一條心來啦，愛來尋佢，愛來榮耀佢，愛親密佮佢。阿們。哈利路亞。加一个話語，𠊎看，𠊎開，啊，還有一个，kita harus bangkit，自家愛行，因為到麼个？自家都上帝个細人，阿們。自家上帝个anak啊，自家這，anak-anak terang啊，自家無sampai啊這，變分麼个，hamba，hamba講麼个變講？哈？莫做這个世間个僕人啊，愛做上帝个僕人啊，阿們。做上帝个僕人，pasti傳上帝个話語，講上帝个愛，傳分人家知，阿們。Kalau係講自家做這个世間个僕人，pasti自家好講麼个？淨講到𠊎啊，𠊎恁樣啊，你知無？𠊎恁樣啊，𠊎恁苦，𠊎係麼个，𠊎係麼个，該就喊到世間个僕人，tapi上帝毋係，上帝選自家，自家上帝个anak，自家光，自家anak Tuhan，anak raja，阿門。自家城，自家上帝个細人，自家上帝選自家，弟兄姊妹佮𠊎，自家udah ditakdirkan了，自家都係光，阿門。自家毋曉囥，自家tetap係隻光，自家个光愛撐出去，阿門。使到這兜暗个愛走，阿門。這暗个控制人家个pikiran吂識聽耶穌个ketika，anak Tuhan啊，自家上帝个細人啊，自家行出去時講上帝話語，該暗一近佢愛走，阿門。拍手分主耶穌。哈利路亞！開，加一開，𠊎愛tutup了，𠊎用一開經節，1 Petrus 4 ayat 2。哈利路亞！這个話語𠊎加單儕先讀到，𠊎試到Tuhan真正係luar biasa，曉分𠊎開聰明智慧，𠊎曉知上帝个話語。1 Petrus 4 ayat 2. Supaya waktu yang sisa jangan kamu pergunakan menurut keinginan daging manusia, tetapi menurut kehendak Allah. Amin. 𠊎都問上帝啊，supaya waktu yang sisa，賰到个時間，𠊎有盡想哦，賰到个時間，弟兄姊妹知無？自家每一隻啊，都係賰到个時間了啊！自家在這世界尾了啊！開頭𠊎都盡想，賰到時間，你話到這隻阿姨70歲哦，80歲哦，60歲哦，該時間毋多，賰到一垤。毋係，上帝講，毋係講看看老人，正講，哦，係哦，𠊎老，這阿姨恁老，啊，到這阿叔恁老，𠊎時間毋多，吂講過。阿門。Jadi𠊎都盡問上帝，哦，係都，該乜吂講過哪，自家mana曉知哪，自家个時間啊，自家毋知啊。這下你看𠊎這當哥，榮耀耶穌个名啊，該一隻點鐘个depan，自家毋知麼發生啊。Mungkin上帝先生𠊎轉身啊，𠊎乜毋知，係無哪？啊，到上帝先生弟兄姊妹轉身啊，自家乜毋知哈。Jadi自家賰到个時間了，這隻點鐘，自家係曉榮耀耶穌个名，曉傳上帝个話語，自家出來做，阿門。毋好等韶早，今日係自家个機會，阿門。上帝分自家个機會，毋好拿浪費忒。上帝分自家恩典，毋好拿浪費忒，阿門。還有自家試著，哦，係恁久mungkin，𠊎恁浪費𠊎時間哦，𠊎來拜主，𠊎無專心，毋會忒慢。今當晝聽上帝个話語，這都係一個機會分自家，阿門。自家能夠悔改，mungkin自家試著，主，𠊎還有做錯，𠊎恁多做上帝毋suka个，毋歡喜个，毋會忒慢。今下這隻時，你聽著上帝个話語，你就悔改，上帝分你得救，阿門。拍手分主耶穌。哈利路亞。阿門。上帝愛自家榮耀佢个名，阿門。上帝分自家个時間，恁短个時間，自家歇世間裡恁短个時間。𠊎連，𠊎樣多歲，𠊎還會樣想咧。𠊎就相信上帝恁惜𠊎，上帝分𠊎知，使到𠊎曉無浪費𠊎時間，𠊎有時，上帝分𠊎時間，𠊎就愛榮耀耶穌个名，𠊎愛傳耶穌个愛，傳分多多人家知。阿門。感謝主耶穌，𠊎个話語到這為止，𠊎還轉片過呀。哈利路亞。 呀，大大家企䟘來，再拍手分自家个上帝，自家全能个上帝。哈利路亞！哈利路亞！自家來拜主，自家一條心來拜主，拜了主，𠊎禱告下，自家都結束。哈利路亞！ 𠊎毋需要來驚，因為有上帝。 感謝若个恩典，感謝若个話語，傳出分𠊎兜，𠊎兜賰到个時間，𠊎兜儕毋需要來驚，毋需要來擔心，毋需要來驚，毋需要來驚到毋敢出，毋需要來驚到毋敢做麼个，因為𠊎兜儕知，這賰到个時間，有上帝个恩典分𠊎兜儕。𠊎兜愛想，𠊎兜愛行，𠊎兜愛來聽，𠊎 愛用功來做上帝个工作，愛來榮耀上帝个名字。透過𠊎兜个生活中，透過這个機會，𠊎兜毋愛浪費，𠊎兜愛來做上帝个工作，愛來傳出上帝个話語，愛來傳出上帝个好消息，來分人好聽。門背恁多人弱，門背恁多人驚，門背恁多人愁，門背恁多人歇在社會裡底，賺毋到麼个，了暗亮。但係𠊎兜儕上帝个子女，𠊎兜都係帶光線分佢兜，𠊎兜帶光分佢，𠊎兜發講話分佢兜儕，愛信佢兜行，愛分佢兜儕得到力量，愛分佢兜儕得到強，愛禱告分佢兜儕發病个，發病儕𠊎兜禱告，透過𠊎兜禱告，佢兜个病愛得到好，在耶穌基督个名，𠊎兜儕相信，佢兜得到上帝个恩典，透過𠊎兜上帝个子女个生活中，帶光線分這个社會人人好得。感謝你，主耶穌，感謝你，感謝你个話語。𠊎相信每隻聽這話語个，得你个福氣，得你个恩典。感謝你个恩典。感謝你，主耶穌。𠊎兜知，上帝惜𠊎兜。如果𠊎兜儕毋會浪費這个時間。感謝你个牽帶，你个膏抹，你帶這个聚會到結束今下，今日到𠊎兜會轉，𠊎兜今到，擎䟘雙手會接你个恩典，接你个福氣。兄弟姊妹自家擎䟘手來，上帝个平安，上帝个快樂，上帝个恩典，上帝个身體个健康，佢祝福分自家，充滿了自家个心中。自家得到這个福，自家享受這个福，自家相信聖靈有佮自家牽帶自家，有佮自家同在，自家得這个上帝个恩典，自家得到強，社會裡自家毋使驚，有上帝个保佑，自家雙手接這个福，自家享受這个福，自家做出這上帝个福，分人得。在耶穌基督个名，𠊎兜感恩。𠊎兜禱告，自家齊齊來講，阿們。上帝祝福大大家。這屋下後生人有聽个，到暗暝三个交代个細伙，該下6點半有這後生人个聚會，好來參加，在6點半。過了韶早自家9點，本本四輪聚會，8點半一輪，10點一輪，5點一輪，過了6點半一輪，自家可以安排各儕各儕个時間來聚會。上帝祝福大家，哈利路亞，阿們。